సహోదరులు ఐక్యత కలిగి నివసించుట ఎంతో మేలు, ఎంతో మనోహరం. ఐక్యమత్యము అందమైన ముఖ్యము, సమాధానము సరి అయిన మార్గము. ఐక్యమత్యము అభిషేక తైలము, సమాధానము సంఘానికి క్షేమము. వ్యక్తిని బట్టి వ్యత్యాసం మనకొద్దు, యేసుని బట్టి ఏకమౌట ఏ ముద్దు. వ్యక్తిని బట్టి వ్యత్యాసం మనకొద్దు, యేసుని బట్టి ఏకమౌట ఏ ముద్దు. ప్రభుబోధలు సాగుట కడవరకు విడువద్దు, విశ్వాసమునకు కర్తను చూడని విశ్వాసమొద్దు. ప్రభుబోధలు సాగుట కడవరకు విడువద్దు, విశ్వాసమునకు కర్తను చూడని విశ్వాసమొద్దు. ఐక్యమత్యము అందమైన ముఖ్యము, సమాధానము సరి అయిన మార్గము. ఐక్యమత్యము అభిషేక తైలము, సమాధానము సంఘానికి క్షేమము. సంఘమంతయు సమాధాన బంధముతో పరిశుద్ధాత్ముడు కలిగించు ఐక్యతను కాపాడుకొనుట యందు శ్రద్ధ కలిగిన వారై. సంఘమంతయు సమాధాన బంధముతో పరిశుద్ధాత్ముడు కలిగించు ఐక్యతను కాపాడుకొనుట యందు శ్రద్ధ కలిగిన వారై. ప్రేమతో ఒకనినొకరు సహించుకోవాలి, పూర్ణ వినయ సాత్వికముతో నడుచుకోవాలి. ప్రేమతో ఒకనినొకరు సహించుకోవాలి, పూర్ణ వినయ సాత్వికముతో నడుచుకోవాలి. వ్యక్తిని బట్టి వ్యత్యాసం మనకొద్దు, యేసుని బట్టి ఏకమౌట ఏ ముద్దు. వ్యక్తిని బట్టి వ్యత్యాసం మనకొద్దు, యేసుని బట్టి ఏకమౌట ఏ ముద్దు. ప్రభుబోధలు సాగుట కడవరకు విడువద్దు, విశ్వాసమునకు కర్తను చూడని విశ్వాసమొద్దు. ప్రభుబోధలు సాగుట కడవరకు విడువద్దు, విశ్వాసమునకు కర్తను చూడని విశ్వాసమొద్దు. ఐక్యమత్యము అందమైన ముఖ్యము, సమాధానము సరి అయిన మార్గము. ఐక్యమత్యము అభిషేక తైలము, సమాధానము సంఘానికి క్షేమము.
అవయవాలనేకములు వివాదములు లేకయే ఏకముగా ఉండెను. అటువలనే మనము క్రీస్తు యొక్క శరీరమై దేహము యొక్క అవయవాలనేకములు వివాదములు లేకయే ఏకముగా ఉండెను. అటువలనే మనము క్రీస్తు యొక్క శరీరమై ఒకనితో ఒకడు మనసు కలిగి ఉండాలి. ఒకనినొకడు గొప్పగా ఎంచుకుంటూ పోవాలి. ఒకనితో ఒకడు మనసు కలిగి ఉండాలి. ఒకనినొకడు గొప్పగా ఎంచుకుంటూ పోవాలి. వ్యక్తిని బట్టి వ్యత్యాసం మనకొద్దు, యేసుని బట్టి ఏకమవుటయే ముద్దు. వ్యక్తిని బట్టి వ్యత్యాసం మనకొద్దు, యేసుని బట్టి ఏకమవుటయే ముద్దు. ప్రభు బోధలు సాగుట కడవరకు విడవద్దు. విశ్వాసమునకు కర్తను చూడని విశ్వాసముద్దు. ప్రభు బోధలు సాగుట కడవరకు విడవద్దు. విశ్వాసమునకు కర్తను చూడని విశ్వాసముద్దు. ఐక్యమత్యము అందమైన ముత్యము, సమాధానము సరి అయిన మార్గము. ఐక్యమత్యము అభిషేక తైలము, సమాధానము సంఘానికి క్షేమము. సంద్రములన్నీ నీటితో నిండినట్టు హృదయాలన్నీ ప్రభు ప్రేమతో నిండితే పరలోకమునకు చేరు వారసులము మనమే. సంద్రములన్నీ నీటితో నిండినట్టు హృదయాలన్నీ ప్రభు ప్రేమతో నిండితే పరలోకమునకు చేరు వారసులము మనమే. ప్రేమ లేని జ్ఞానము ఫలాలు లేని వనములే. ప్రేమ కలిగిన జ్ఞానులు ప్రభు యేసుని జనములే. ప్రేమ లేని జ్ఞానము ఫలాలు లేని వనములే. ప్రేమ కలిగిన జ్ఞానులు ప్రభు యేసుని జనములే. వ్యక్తిని బట్టి వ్యత్యాసం మనకొద్దు, యేసుని బట్టి ఏకమవుటయే ముద్దు. వ్యక్తిని బట్టి వ్యత్యాసం మనకొద్దు, యేసుని బట్టి ఏకమవుటయే ముద్దు. ప్రభు బోధలు సాగుట కడవరకు విడువద్దు. విశ్వాసమునకు కర్తను చూడని విశ్వాసముద్దు. ప్రభు బోధలు సాగుట కడవరకు విడువద్దు. విశ్వాసమునకు కర్తను చూడని విశ్వాసముద్దు. ఐక్యమత్యము అందమైన ముత్యము, సమాధానము సరి అయిన మార్గము. ఐక్యమత్యము అభిషేక తైలము, సమాధానము సంఘానికి క్షేమము. వ్యక్తిని బట్టి వ్యత్యాసం మనకొద్దు, యేసుని బట్టి ఏకమవుటయే ముద్దు. వ్యక్తిని బట్టి వ్యత్యాసం మనకొద్దు, యేసుని బట్టి ఏకమవుటయే ముద్దు. ప్రభు బోధలు సాగుట కడవరకు విడువద్దు. విశ్వాసమునకు కర్తను చూడని విశ్వాసముద్దు. ప్రభు బోధలు సాగుట కడవరకు విడువద్దు. విశ్వాసమునకు కర్తను చూడని విశ్వాసముద్దు. ఐక్యమత్యము అందమైన ముత్యము, సమాధానము సరి అయిన మార్గము. ఐక్యమత్యము అభిషేక తైలము, సమాధానము సంఘానికి క్షేమము.